హలో ఆల్, వెల్కమ్ టు కవిత తాటికొండస్ యూట్యూబ్ ఛానల్. ఫస్ట్ టైం డిష్ వాషర్ యూజ్ చేస్తున్నాను ఇండియాలో. యూఎస్లో చాలాసార్లు యూజ్ చేస్తున్నాను. బట్ యూఎస్లో ఏంటంటే ఎక్కువ సెరామిక్, గ్లాస్ అవి వాడడం ఎక్కువ, స్టీల్ వాడడం చాలా చాలా తక్కువ. సో అక్కడ నాకేం పెద్దగా ఇబ్బంది అనిపించలేదు. అక్కడ స్టీల్ వాడినప్పుడల్లా పోయేవి కాదు, మళ్ళీ మనం తోముకోవాల్సి వచ్చేది. ఇంకా చాలా స్క్రబ్ చేసి ఉండేది. ఇప్పుడు టీ గిన్నెలు కానీ, పెరుగు గిన్నెలు కానీ, ఏదైనా కూర చేసినా చాలా చిరాగ్గానే ఉండేది అక్కడ. బట్ ఇండియాలో అయితే నేను ఎప్పుడు డిష్ వాషర్ యూజ్ చేయలేదు. కానీ ఇక్కడ స్టీల్వి కూడా అన్ని స్టెయిన్స్ కూడా పోతాయని చెప్పిన తర్వాత చాలా రివ్యూస్ చూసి కొత్త డిష్ వాషర్ తీసుకున్నాము, ఎల్జీది. సో లెట్స్, ఇవాళైతే నేను ఫస్ట్ టైం యూజ్ చేస్తున్నాను. సో నేను స్టీల్ పెట్టాను, గ్లాస్ పెట్టాను, మైక్రోవేవ్ అండ్ డిష్ వాషర్ సేఫ్ బౌల్స్ పెట్టాను, ఐకియా పెట్టాను, టప్పర్వేర్ పెట్టాను, అన్నీ కవర్ చేశాను నేను దీంట్లో. టప్పర్వేర్ దగ్గర నుంచి, ఐకియా దగ్గర నుంచి, గ్లాస్ అండ్ స్టీల్. సో చూద్దాం, ఒక 1 hour పడుతుంది వాష్కి. మిక్స్డ్ పెట్టాం కాబట్టి ఒక మోడ్ ఉంటుంది. ఓన్లీ నాన్ స్టిక్ ప్యాన్స్ బాగా గ్రీజ్ ఉన్నాయి పెడితే ఇంకొక మోడ్ ఉంటుంది. అల్లం వెల్లిపాయ పేస్ట్, గరం మసాలా, స్ట్రాంగ్ స్మెల్, రెల్స్ మీట్వి అలాంటివి ఏమైనా ఉంటే వాటికి ఒక మోడ్ ఉంటుంది. సో ఇప్పుడు నేను మిక్స్డ్ పెద్దగా ఏం చేయలేదు కాబట్టి సో నేను టర్బో అంటే మామూలు రెగ్యులర్ మోడ్ పెడుతున్నాను. లెట్స్ సీ ఎలా క్లీన్ అయింది కూడా చెప్తాను. ఫస్ట్ టైం కాబట్టి నేను కూడా మిస్టేక్స్ చూసి నేర్చుకుంటాను అనమాట. సో చూద్దామా, ఆన్ చేస్తున్నాను. నేను పౌడర్ ఆప్షన్ కాకుండా ట్యాబ్లెట్ ఆప్షన్ పెట్టుకున్నాను. లెట్స్ సీ. ఈ టెక్నాలజీ అండి, ఎన్నో 100 రకాల ఆప్షన్స్. సో మనం టర్బో పెట్టాము, 59 minutes అని వస్తుంది. ఎక్స్ట్రా డ్రై కావాలి, ఇంకా హై టెంపరేచర్ కావాలి, ఇంకో 1/2 hour తర్వాత స్టార్ట్ కావాలి, ఎలా అంటే అలా చేయొచ్చు. అండ్ లెట్స్ హిట్ స్టార్ట్. ఆఫ్ అయింది, బట్ వెంటనే ఓపెన్ చేయొద్దు. ఇది కూడా ప్రెషర్ కుక్కర్ లానే ఒక 20-25 minutes మినిమం. 1/2 hour ఆగితే ఇంకా చాలా మంచిది, వేడిగా ఉంటుంది కాబట్టి స్టీమ్ వస్తుంది. సో తర్వాత ఓపెన్ చేయాలి. నేను ఆల్రెడీ ఆగాను కాబట్టి ఇప్పుడు ఓపెన్ చేస్తున్నాను. నేనే ఫస్ట్ టైం చూస్తున్నాను. ఏమీ వద్దు, ఇది పెరుగు తోడేసిన గిన్నె. ఎంత నీట్గా అయిపోయింది. నేను ఎక్స్ట్రా డ్రై పెట్టలేదు, లేదంటే ఇంకా పూర్తిగా డ్రై అయిపోతుంది. నేను కాఫీ కప్పు చాలా స్టెయిన్స్ ఉన్నాయి పెట్టా, ఫుల్ ఎల్లో మరక ఉండింది. ఇట్స్ గుడ్. ఇది పనీర్ బటర్ మసాలా పెట్టాను. పర్ఫెక్ట్ అబ్బా, ఐఎమ్ హ్యాపీ. సో సక్సెస్ఫుల్ ఫస్ట్ వాష్ in my new dishwasher. Don't forget to subscribe for more such videos. Bye bye.